มาเบิ่งสวนกันก่อน มาเบิ่งถั่วฝักยาว หากะปลูกมันยังบ่ขึ้นดอก หากะปลูกได้หนึ่ง สอง สาม ประมาณ 3 มื้อ เดี๋ยวพาเขาไปเบิ่งอยู่ในเลย อันนี้เป็นถั่วฝักยาว แต่ว่ามันเป็นพุ่ม นี่ต้นหมากพริก อ้าว ติดแล้ว ปลูกตั้งแต่มื้อก่อน อันนี้เป็นแตงโม แตงโม หาขุม พวกนี้เป็นถั่วค้างเบิด อ๋อ กำลังเริ่มขึ้น เฮ้ย นี่ กำลังเริ่มขึ้น นี่ หน้านี่เริ่มขึ้นแล้ว อ๋อ มันเริ่มขึ้นแล้ว คิดว่ามันสิเป็นเดือน ว่ามันจักสิขึ้น ขึ้นแล้ว โอ้ สุดยอดเลย พวกนี้เป็นหมากถั่วค้างเบิด แซมมันลามขึ้นนี่ ขึ้นตะนางนี่เลย ส่วนนี้ก็เป็นผัก นี่ เอ้า ฝนตกใส่มื้อน่ะ มันก็เลยโฮม มาโฮมกันอยู่หม่องเดียว แม่ นี่ กำลังขึ้นผักกะ นี่ เดี๋ยวถ่ายมาให้เบิ่งก่อน นี่ แม่นเลย นี่ ขาวๆ นี่ โอ้โห ฝนตก ในมันก็เลยโฮม ไหลมาโฮมกันหม่องเดียว ยังสิไปหาซื้อเอาพวกผักหอมยังเอามาปลูกอยู่ นี่ ผักหอมมีหยัง มาเบิ่ง อึบ ขึ้นแล้วบ่นี่ เบิ่งกัน ยัง ยังสิหาเอาพุ่น ขี้ไก่เอามาใส่อยู่ โอ้ นี่มาเบิ่งผักอันนี้ก่อน นี่คือผักหยังวะ บ่ฮู้ชื่อมัน ฮู้แต่ว่ามันกินได้ อันนี้เป็นต้นตะไคร้ ใบเชียงไค นี่ มาชงกาแฟกันก่อน น้ำฮ้อน เบิ่งก่อน มีกาแฟสองซองไปซื้อมา นี่ กาแฟดาวเรือง นี่ รอเอาให้มันเปื่อยกันแป๊บหนึ่ง นี่ มีขนมปัง โอ้ย จับยากเว้ย ตั้งปะไว้แป๊บหนึ่งเนี่ย มดมากินก่อนโลดเนี่ย มดค่อนข้างไวกว่าคนอีก ถ้าเป็นไปได้ก็เฮือนนี่ ซื้อตานางเอามาขัง บ่ให้ไก่มันเข้ามา คักกว่า อ้อมทั่วไปเลย เดี๋ยวมากินกาแฟกันดีกว่า ช่วงนี้เริ่มอ้วนขึ้นบ่วะ หรือว่ายังผอมอยู่คือเก่า บ่ได้เสพยาได้เว้ย แต่มันผอมแบบนี้ เอามาลองจิ้มกับกาแฟเบิ่งติ จะเป็นแนวใด นี่ อื้อหือ ได้เรื่องอยู่ เดี๋ยวไปพบกันใหม่วิดีโอหน้า อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดสั่นกระดิ่งให้กัน คนสร้างคอนเทนต์เนี่ย โคตรสำคัญเลย สองสามอย่างเนี่ย อันดับหนึ่งกะอันซับสไครบ์ ติดตาม อันดับที่สองกะ เฮ้ย อันดับที่สองคือกดไลค์ แล้วก็เบิ่งคลิปเอาให้กัน ปกติต้องเอาการเบิ่งคลิปที่เอามาเป็นอันดับหนึ่ง อันดับสองแล้วก็อันซับสไครบ์ อันดับสามแล้วก็กดไลค์เอาให้กัน